তাইন জানইন না, তাইন আস্তা গাঁওত গিরিঙ্গি লাগাইন, তাইন ইজ্জত আলী নাম রাখছইন, ঠিক আছে, কিন্তু দাদাগিরি করিয়া মাইনষরে ঠগাইন, ইতা আমি কই না কুনু সময়, বুঝছো নি? ও ইজ্জত আলী সাব, বাসাত আছইন নি আপনে? ও ইজ্জত আলী সাব, বাসাত আছইন নি আপনে? কে রে বো? আমি বিনয়। ও, বিনয় নি বা? কোন দাড়ির ভাই আইছেন বে আবার? ও, অনো বও, অনো। অনো বও। ও গাই দিয়া। অইছে, অইছে। ছাড়, দেখরাম হকলতা। কিতা বা বিনয়, কিতা দরকার? জি ইজ্জত আলী সাব, একটা বিপদো পড়ছি, কিছু টেকার দরকার আছিল আমার। কয়েকটা টেকা বলতে কত? 5000 টেকা। 5000 টেকা? জি অয়। 5000 টেকা দি তুমি কিতা করতায়? খুব বিপদো পড়ছি, কিছু টেকা দিলে খুব ভালা অইলো নে। দেখো, হকল টেকা দিলাইন মাইনষরে, দাড়ির বুয়া বুড়িন্তরে, আর আমি 5 টেকা গুজিয়া নাই। কেনে মিয়া, তুমারে দেই না নি আমি টেকা? কিতা কও? হ্যাঁ? কোন দিন দিছো? আর তুমি টেকা দি করতায় ওটা কিতা? আমার খাড়ায়, আমার পিন্ডায়, আমার হকলতা করতায়, আবার টেকা দি তুমি কিতা করতায়? হ্যাঁ? দিতে পারবায় নি? আচ্ছা, দিমুনে। দিতে না পারলে নু তুমি জানরায়। জি অয়। ইজ্জত আলীর দাদাগিরি আস্তা দুনিয়ায় জানে। জি অয়। পরে দেবে ও সমস্যা অইবে কেন বুঝরায় নি? জি অয়। তে ঠিক আছে, তুমি যাও, আমি আমার ম্যানেজাররে কইয়া দেই, তুমার গদি থাকি নেও গিয়া। বুঝছো নি? জি অয়। আচ্ছা, তে যাও। আদাব। আদাব, আদাব। দাড়ির বুয়াইন্তরে দিলাইন 5000, 10,000 টেকা, আর আমি বিস্কুট খাইবার লাগি 5 টেকা পাই না। ও নু দুলাভাই, এ ভাই। হ্যাঁ, দূর, কিতা কস? আমি তোকে দেখি না রে। দুলাভাই। আচ্ছা, অনো বও, অনো বও, তুমি বও, অনো বও। আচ্ছা। এই, তুমরা এক কাম করো, তুমরারে যেলাখান যেলাখান কইছি, ওলাখান করিও, বুঝছো নি? যাও, আমি আরাম, যাও গি তুমরা। আচ্ছা, তে আমরা যাইরাম গি, আবার দরকার লাগলে কইন যেন। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, যাও, যাও, যাও। তুমি নু বও কেনে? তুমি যাও গি বাজারো বেগুক লও, বাজার করা যাওয়া লাগতো নায় নি? ও দুলাভাই। হ্যাঁ। এ বেটা গরিব বেটা। এ বেটারে 5000 টেকা দিরায়। কোন গিরিঙ্গি যে লাগে। এ বে, হুন, হুন, হুন। ইজ্জত আলী তো গিরিঙ্গি না, দাদাগিরি করইন। কথা বুঝছস নি? কিতা বলে? মানে বহ, আমি হুনারাম, বহ। হ্যাঁ, কও। দাদাগিরি করইন, গিরিঙ্গি নায়। তুমি গিরিঙ্গি কইন না মিয়া, তাইন বিপদে পড়ছইন, টেকা নিরা। টেকা দিতে না পারলে তার জমিন খান আছে। ও লাগি তো করাম, দুলাভাই। ইনো নায় দুলাভাই, হুনো। ও, বুঝছি, বুঝছি। না, দুলাভাই, হুনো। বুঝছি, এর লাগি করাম, গরিব বেটারে মারটা একজন লাগি। ও তো দেওয়ার পরে বড় দিন সুধারম অইবো। কি সুধারম অইতো? হ্যাঁ? আমার যে টেকা তান গেছে এতদিন খাটবো, এখন কিতা? হ্যাঁ? ব্যাংকে যদি থইতাম বে, ব্যাংকে আমার একটা ইয়ে দিল না, কমিশন দিল না। ইতা হকল মাইনষে যদি জানইন তোমার বিষয়বস্তু, যে তুমি এই বিল্ডিং বাড়ি গিয়া এই অতা অতা করছো, ধান্দা বান্দার আর দাদাগিরি করিয়া, তে অবস্থা কিতা অইবো? বাদে নু হকল বাড়িতে বাগা রাখো। হুন না রে, হুন না, হুন না, বও, হ্যাঁ, হুন না। কও। মাইনষে কিতা কইলে না কইলে আমার দেখার দরকার নাই। এই যে কষ্ট করি আমি আনরাম, ধান্দাগিরি করি, আর দাদাগিরি করি, কষ্ট করি আনরাম রে পয়সা কিতা। এমনে কেউ আনি আমার পকেটো আনাইয়া দেন না। বুঝলেন? অন্তনে তুইও তো হারে বে, বুঝছি, বুঝছি। তুইও হারে, তুইও ফিন্ডে, কিতার লাগি তুই আমার বদনাম খান করে? বুঝছি, বুঝছি, ও ধান্দা বান্দার ব্যবসা ইটা, বুঝছি। আবার কয় ধান্দা বান্দার ব্যবসা। এই তুই কারে না নিবে? হারাম তো। আমি তো না পারি হারাম। খানা দেখিয়া কিছু করতাম পারি না দেখিয়া হারাম। তে কিতা করে তো করে? আমার বুয়াইরে কত মাই মারো, আমারে কত মাই মারো, আর বিদেশি বেটি ঘুরে আনিয়া কত আল্লাহ দোয়া করো। এই বিদেশি বেটি এমনে আনছিলাম নিবে। এই অনব, তোর বইনে দেখি উল্টা পাল্টা করার পরে কি বিদেশি বেটি আমি আনলাম? হ্যাঁ? কই দিমু এখানে কথা? কই দে? ধরিয়া দে, বিয়া করাইয়া দিতলা, আমি নি লগে আসলাম। আর ঢাকনা খুলিও না, ঢাকনা খুলিও না, ঢাকনা মারিয়া রাখো। আর বেইজ্জতি করিও না। বহুত বেইজ্জতি করে রাস্তাঘাটে আমার। ওই যে, কইলায় না কুনানো যাইতায়? কানার কানা কুনানোর। চউখে দেখে না, আবার তার হকলতাও ঠিক আছে। তে চলো, যাইগি তে বাজারো। অয়, অয়। তুমি বারে যারায় নি? অয়, বারে যাইরাম। কইছিলাম, আমার থুড়া টেকা লাগবে। কেনে, তোমার কিতা টেকা দরকার? এমন দরকার পড়লো কিতা? ঘরো তো হকলতাউ আছে। অইছে, অইছে, আর লাগতো নায়। লাগতো না কেনে? তোমার যা লাগে তুমি আমারে কইবায়, আমি আনিয়া দিমু। বেটিন্তরে টেকার মুখ দেখাইন না, টেকার মুখ দেখাইলে বেটি নষ্ট অই যায়। কেন, বালা করি বুঝো ইজ্জত আলিয়ে। আমারে কও 50টা টেকা দিতা, আমি সিনেমা দেখতাম। কানার কানা আমি নায় বুয়াই, অউ তোর বুয়াই। অয়, অয়, ও বুয়াই, কও না নে আমারে 50টা টেকা দিতা, আমি সিনেমা দেখতাম। এই কানার কানা, কানার কানা, এমনে দেখোস না চউখে, আবার তুই সিনেমা দেখা দিতে। আর চড় মারিয়া কানাই লড়াইলিমু করামু। আমার কুনানো গো, দেখরায় নি কিতা লাম্বা লাম্বা মাত মাতরা, আস্তা দিন আমারে লইয়া লইয়া আটোইন। হারাটা জীবন গেল, আতো দুইটা টেকা দিয়া কইলায় না, ধরো টেকাগুন রাখো, কুনতা লাগলে কিনিও। আমরা বেটি মানুষ, আমরার কুন সময় কিতা লাগে, অকল কথা কিতা মুখে খুলিয়া কওয়া যায়? কিতা কইলে রে? এই, এই। বউ বউর লাখান থাকবায়, বুঝছো নি? বউ বউর লাখান থাকবায়। তোমার খবর অইলে গিয়া আর ডেগর খবর লইতায়। তুমি টেকা টেকা যদি কুনুদিন কইবায়, অমনে লাত মারমু, লাত মারি বিদায় করিদিমু তোমারে। বুঝছো? ছাড়ো। এই? তুমি কইরা। এই, কইরা, বেগ লইয়া আয়, বাজার যাইতাম। আমার বুয়াইর লগে বেয়াদবি। তোর কি দশা অয়? শইলর জুয়ানকি আর বেশি দিন থাকতো নায়। বিছনাত পড়লে বুঝবে বউ বাইচ্চা কারে কয়। বুবু, ওর কথা তুমি কিছু মনে করো না, জানো তো এরকমই। টাকার নেশা দিনটা 24 ঘন্টা ঘুরঘুর করে, এর থেকে ভালো কিছু আশা করতে পারবে না। চলো। আরে বন্ধু, তোমরা ভালা আছো? ভালা আছি। আরে বন্ধু, তুই তো দেখি এখন বহুত বড় লোক অই গেছস, চিনাও যায় না দেখি এখন তোরে। কপাল বন্ধু, কপাল। এখন তো 4-5 হাজার টেকা আমার দিনো পকেট খরচ যায়গি। এত টেকা পকেট খরচ লাগি যায়, বুঝলাম না। 4-5 হাজার টেকা পকেট খরচ, ইটা তো একটা আশ্চর্য বিষয়। আমরার আস্তা সংসার চলি যায় 4-5 হাজার টেকা অইলে বন্ধু, কিতা মাতস, পকেট খরচ 4-5 হাজার টেকা লাগি যায়। তোমরার লাগি খুব খারাপ লাগে রে দোস্ত, তোমরা তো আগর মতো রইলায়, একটু পাল্টিতা পারলায় না। এতদিন পরে ঢাকাত থাকি আইলে বন্ধু, অন কিচ্ছু খাওয়া, চল। নো প্রবলেম বন্ধু, কিতা খাইবা কও? কিতা খাইমু আর, চা বিস্কুট একটু খাইমু। চলো। ইটা আবার সমস্যা অইলো নি? কুনু প্রবলেম নাই, চলো। কিতা খাইবা কও? আয়, আরে। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে, আমি আইরাম। বন্ধু, তোমরা থাকো, একটু আমি আইরাম। I, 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 একটু ঝামেলা আমার, আইরাম, আইরাম, জরুরি দরকার। খাইছো নি চা? হে চা খাওয়াইলিবো, আর মানুষ পাইছো না তুকাইয়া, তাই 4-5 হাজার টেকা বুলে পকেট খরচ লাগি যায় তার। বাটপার নাম্বার ওয়ান। কি টাইটুই মারিয়া আইছে, আর পাইছর গো কুনবায়? গাঁওর ফুয়াইন্তরে আর কত নাচাইতাম? যদি শহরর এগু ফুয়ারে পাইতাম, পটাইয়া গো বইন বিয়া করি লইলাম নে। হাছাউ কইছত গো বইন, গাঁওত আর বালা লাগে না। এই রেখা, রেখা, ওই দেখ, নায়ক তো পাইলাইছি বে। চল, দেখি অনো কিতা করা যায়। আমার গো সোনা যে শরম করে, তুই কিতা যাচিয়া মাতবি নি তার লগে আগে? দূর বেটি, আমি কেন লগে যাচিয়া মাততাম? দেখবে নে, এ নিজেও যাচিয়া মাতবো। ফুয়াইন্তর খাইছলত তুই আমার এই কারণে, আমার খুব বালা করি জানা আছে। তুমি শিমুল না? ওই, আমি শিমুল। আপনে আমারে চিনলা কিলা? আর কে আপনে? আমি কবির মিয়ার ছেলে রিয়াজ। আমি তো ঢাকাত থাকি। তুমি কেমন আছো? আমি তো বালা আছি। আগে কইন চাই আপনে আমারে চিনলা কিলা? আমার দেখা ই গ্রামর মাঝে যে কয়টা ফুরিন আছইন, তার চেয়ে তুমিও একজন সুন্দরী। আর মনের মানুষ তো সুন্দর অইবো। আমি আপনার মনের মানুষ, আর আমি সুন্দর? 100%। আমি তো ঢাকাত কত ফুরিন দেখি, কিন্তু আমার মন তো তুমার গেছে একটা। ও আচ্ছা আচ্ছা, হাসানি। ভাই, আপনে তো যে বড়লোক, আর যে সুন্দর অইগেছইন দেখিয়া। এই, তুই কিতা কাড়িয়া নেওয়ার চিন্তা কররে নি? নেরাম না গো সোনা, 2 মিনিটে পর অইগেলাম। অউ আমার বাড়ি দেখা যার, আমি যাইরাম গিয়া। তুমরা যা করার করো। আচ্ছা, ওদিকে তাকাইন। আমি আপনারে তো এখনো ভালা করি চিনলামও না। ঢাকাত আপনে কিতা করইন? আরে শিমুল, সব তো কপাল। কোটিপতির বাসা, ব্যবসা, বাড়ি সব আমার উপরে সমজাইয়া দিলাইছইন। তারা তো সব গেছইন গি আমেরিকাত। আর সব কিছু দেখাশোনার দায়িত্ব আমার। তারার যা আছে সব মানে আমার উপর। আরে বাহ, আপনে তো তাইলে খুব বিশ্বস্ত একজন মানুষ। এখন তো তুমার বিশ্বাস আর ভালোবাসার উপরেউ আমার সব। মানে? তুমার যদি কুনু আপত্তি না থাকে, তুমারে আমি জীবনসঙ্গী করতে চাই। কিন্তু আব্বা? আমি তুমারে হারাইতাম চাই না। আপনি? এখন থাকি আর আপনে না, আজকে থেকে তুমি। আইছো নি তুমি? আমি তুমার অখন আওয়ার সময় অইলো? অয়, অয়, আইছি, আইছি। তুমারে দেখার লাগি আমি কততা করিয়ার, বুঝছো? আমিও তুমারে, বুঝছো নি, বিশ্বাস করো, তুমারে না পাইলে আমার আল্লাহ, অউ আমি। ও, অরঙ্গানি। ও, কিতা বল? আচ্ছা। ভালা আছো নি? খুব ভালা আছি। তুমারে তো আমি অনেক ভালা পাই, তুমারে দেখার লাগি, বুঝছো নি, জানে। অনো, আমার দুখ আছে। আমার দুখ আছে। আস্তা গাঁওর মাইনষে আমারে কয় বুলে আমি কানা, চউখে দেখি না। আচ্ছা, কও চাইন তুমি, অনে তুমারে আমি দেখলাম কিলা? বিশ্বাস করো, তুমারে দেখার লাগি আমার জান লটকি থাকে। হ্যাঁ? অনো আমি। অমকানে? তুমি তো কইয়া পাইরে না। হ্যাঁ, তুমারে তো মায়া করি লাগে। আল্লাহ, ভালা গেছো তো, আমারে থইয়া। আমি তুমারে খুব বেশি ভালা পাই, বুঝছো নি? ও, নো, নো। আমিও তুমারে খুব ভালা পাই। বিশ্বাস করো। আর গাঁওর মাইনষে আমারে যেতা কয় না কেনে, আমি যদি দেখতাম না, তে অনে তুমারে দেখলাম কিলা আমি? ও, ঠিক কথা। তুমি কও চাইন। ঠিক কথা কইছো। তুমি আমারে ভালা পাও নি? আল্লাহ, অন্তর থাকি 1 কেজি উপরে। আচ্ছা, নি? ও। আও, তুমারে থুড়া মায়া করি আমি। আল্লাহ, ও নো আমি। ও, আচ্ছা। ও নো, আমার বুয়াইয়ে করা, বুঝছো নি? মুখ অনো নি তুমার? ওই, ওই, ওই। ওই, আমার বুয়াইয়ে করা আমারে বিয়া দিতা। আল্লাহ, তুমারে বিয়া দিতা কিলা কান্তে? আমি কইছি করতাম নায়। বিয়া আল্লাহ, তে আমার ভালোবাসা অইলো নি? এর দায় তো করাম। তুমারে আমি ভালা পাই। আমিও তো তুমারে ভালা পাই। তে নু কও বিয়া দিতা না তুমারে। আমারে তারা করা অন্য কানো বিয়া দিতা। ও। আমি অন্য কানো বিয়া বইতাম নায়। আমি তুমারে বিয়া করতাম। আচ্ছা, তুমার আব্বা মানবা নি অখন? মানবা নি মানে? তারার 14 গোষ্ঠী মানতে অইবো। আমি তুমারে বিয়া করমু। হুনিনু তুমার বইন জামাই, বইন জল্লাদ, দরবার করইন নাল্লে দিন। ইতা কুনু ব্যাপার নায়। আমার দুলাভাই ইগু আস্তা বাটপার। আস্তা গাঁও জ্বালাইয়া খাইছে। 21 তালা বাড়ি বানাইবার স্বপ্ন দেখে, সারা এলাকারে বাজিয়া দাদাগিরি মারার, মারাইয়া অউ তা চলের অউ। বুঝছো নি? তুমারে বিয়া করিলাই তো দেখবায় ওর বিষয় সম্পত্তি আমার বইনরে লইয়া আমি তা আলাদা করিলিমু। আমি চালাক আছি, তুমি হ্যাঁ। তুমি অইলে কিতা অইবো, আমি চালাক আছি তো। আচ্ছা, আচ্ছা, আচ্ছা। সবতা লুটিয়া আও, তুমারে থুড়া মায়া করি। অউ তে আমি। অউ নে। আও। বিষয় বুঝলাম না। আইজ থাকি ওয়াক পাইয়া পড়ি যারা। কিতা কুনু মতলব আছে নিশ্চয়? আর কিতা মতলব? আমার ভাইগুতার লাগি এগু কইন্যা দেখতায়, ঘটকরে কইতায় আমার লাগি কইন্যা দেখিয়া দেওয়ার লাগি। এ কানা হালার লাগি শিখিয়ে দিব বউ। এরপরেও আমি অউ ঘটক কনু মিয়ারে কই দিছি, দেখি আইতো পারে। বুঝছো না? কিতা উল্টা পাল্টা মাতো? ও বা, ওই দূর যা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। আইছো নি তুমি? জি, জি। আচ্ছা, বও, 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 বও। আসলে কথা অইলো, ভাইসাব, আমি কনু মিয়া ডেঙ্গা, আস্তা গাঁওরে করাইছি বিয়া এঙ্গা, নিজে এখনো করছি না। মানষরে বিয়া করাইরাম, সারাইরাম, করাইরাম, সারাইরাম। কউক্কা কিতা? আমার কানা হালা ঘুরে, দূরো। কানা নায়, আমার হালাও ঘুরে। যত তাড়াতাড়ি করা যায়, বালা দেখি একটু বউ আনিত চায়। বুঝছো নি? আর যে অবস্থা লাগাইছইন, দেখরাম ইজ্জত আলীর ইজ্জত থাকতো নায়। তাইন দেশো কলা গাছর তলে, গুয়া গাছর তলে, তো মানষর বিনাশ করি ফালাইতে আমার গেছে বিচার। আর যত তাড়াতাড়ি পারো, আমার আন্ডাগুর লাগি একটু বউতে করবা। জি অয় দুলাভাই। দুলাভাই, আমি না, না বউ। হকল সময় কও কও। এরলাগি কিতা মানষর সামনে আমার ভাইগুতারে অলাখান কইতায় নি? হুনো রে বাবাই, আমার ভাইগুতা খুব সহজ সরল। আমার ভাইগুতার লাগি সুন্দর দেখিয়া এগু কইন্যা ব্যবস্থা করি দিতায়। জি অয়, বুঝলাম, কিন্তু ইজ্জত আলী ভাইয়ে নু এখান কথা কইলা, দামান কানা নাকি? হ্যাঁ, এই দাড়ির ফুয়া কিতা কস? হ্যাঁ, আমারে তুই করে কানা, তুই কানা, তোর বউ কানা, তোর 16 গুষ্টি কানা। আইজ তোর একদিন আর আমার যে কদিন লাগে, হ্যাঁ, তুই আমারে আস্তা গাঁও করে বুঝি আমি কানা। হুনো ভাই, তান কথায় তুমি মনে কুন্তা নিও না। তাইন কিন্তু আমার ভাইগুতারে দুই চউখে দেখতা পারইন না, বুঝছো নি? আমার ভাইগুতা বালা, তুমি আমার ভাইগুতার লাগি সুন্দর দেখিয়া এগু কইন্যা দিও রে বা। বুয়াই, ইখান আপনে কুনু চিন্তা করবা না। আমি গোটা ডেঙ্গা, আস্তা গাঁওরে করাইছি বেঙ্গা, নিজে করছি না। আর আপনারারে তো বিয়া করাইমু এমনি। পান খাইলে। দেখিবে, কটা কটা দাঁড়া যাইতো আমি। খেয়াল করি যাইও, গাই দিয়া। ওই দেখ, ওই দেখ, ওই দেখ, বাবা, ওই দেখ, ঘটক নি বা। ও ভাই, আও। ঘটক হনো? আফানি গো। ওই রে ভাই। ও বা, ঘটক। বাও। ও ঘটক নি বেটা। জি ভাই, আমি। হুন, তোর আল্লাহর দোয়াই, আমি এক ফুড়িরে বালা পাই। তুই ইনো নান্দিবাসি করিয়া বেড়া লাগাইস না, আমি তোরে কাটি ফালাই দিমু কইলাম, তোরে আমি কাটি ফালাই দিমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আইজ এক আবাদির মুখ দেখিয়া উঠছি। আইজকুর দিনটা আমার টাটা করিয়া আটা লাগবো। ওই খাটাসে করো খাটাস। খবরদার তুই আমার এনে একটা সাউন্ড করবি না। তোর 14 গুষ্টিরে সাইজ করবো। মানে তোর সুন্দর মুখখানা না গুতা মারি রাখতে বাবা দিয়ে দিবো। ছি, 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 ইটা কিতা কয়? ছি! দেখরায় নি? তুই যদি আর একটা আমার এনে বাজে কথা এরে বলিস না। এই তুই শোন, আমি তোর কোনো কথা শুনুম না। আমি তোর কথা শুনুম না। তুই আইছে রে বান্দর মুখী আমার লগে। যা এখান থেকে, যা আমার চোখের সামনে দূরে যা। বাপ দিকে বাসি না। দেখ এদিকে আয়। আইজকে তোরে খাটাসের মাইয়া তোরে সাইজ করুম। আয় এদিকে আয়। অনেক জ্বালাইছস এতদিন। তুই আমারে এখনো চেনস নাই। খাটাসে ঘরে খাটাস কথা কর। এই, এই কিতা মাতস? 1.5 টাকার বান্দি, 10 টাকার গান গারে। আইছত বাগিয়া, আবার লাম্পা লাম্পা মাত মাতে, লগ লাগরি, করো লগ লাগরি। হ্যাঁ? 3 টাকা দাম নাই, 10 টাকা করি। তাই হুটানি দেখে মনে হয় কুনানো লাচ্ছা আবার ফুরি আইছে, যে না বাপ দেখার। বাগরির ঘরর বাগরি কুনানোর। খালি সইয়া দেহস না। এর বাদে না বুঝতে। তুই আয়, সইয়া দে। তুই আয়, তুই আয়, সইয়া দে। তুই এদিকে আয়। সইয়া দে। সইয়া দে। সইয়া দে। হায়, হায় রে, হায়, আমার সবটা শেষ হয়ে গেছে। এই, ট্রাক্টর ফুরি, এই, চালা রে, এই, এই, আবার থেকে না, আল্লাহ রে, এই, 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 আমার সব শেষ, সব গেছে কি রে, সব গেছে কি? এই, এই, ট্রাক্টর হয় না, আমার গাড়ি লাগিয়ে গেছেন তো, জলদি হবে। এই, হায় রে, আল্লাহ, কই যাইতাম রে? হ্যাঁ, কিতা অইছে বে, দাড়ির বুয়া বুড়ি লাগিয়েছেন দেখো বা, হ্যাঁ, পুরানো বেদুরা। এই, আল্লাহ, আল্লাহ ডাকছো না, আমি আবাদি বিয়া করি এই, আইছো। আবাদি বিয়া করছি, এমনি না গো, সকা বিয়া করছি না। তুই আবাদি তোমার বিয়া যন্ত্রণায় কি আমি বিয়া করা লাগছে? এই, এই, বন্ধ করবে, বন্ধ করবে। আল্লাহ রে বাহ, আল্লাহ। এই, এই, স্যার, এই ট্রাক্টর বাচ্চি, এই ট্রাক্টর বাচ্চি না, এই রে, গাইড লাগি গেছে। ট্রাক্টর বাচ্চি রে, আমার গাইড লাগছে না, আল্লাহ, এই, এই, স্যার, এই, এই, ইতা করে তুমি দোয়াই লাগে, আল্লাহর দোয়াই লাগে তোমরা। ইতা করিও না, বেঞ্চে তো এমনিও বাঁচি গেছে। বিয়া আমার কিতা বলে, ও লাগিয়ে দেন দেখো, দুইও তিনে লাগিয়ে দেন। এই, স্যার, আমি টানাটানি করিও না, তোমরা দোয়াই লাগে। স্যার, তোমরা, স্যার। এই, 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 এই। স্যার, আমি তো এই মাইলে না, ওরা শুনতে দেখলাই নি বা। এই, এই মাইলে না, এই মাইলে না, ওরা শুনি। আজ তোমরা এদিন কি আমার এদিন, এই, এই, এই। আজ তোমরা রে। এই, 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 ভাই, ভাই, এই, ভাই, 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 ভাই। আর দেখতাম না, যাই মুখিয়া। আবার যাই মুখিয়া, যাও। তোমরা মারো, মারো না। ওকে, লাই জুতা। না, না, ও দিলা ভাই, ও দিলা ভাই। কারো দাঁড়াবে। কান্দিও না, কান্দিও না, কান্দিও না। কান্দিও না, কান্দিও না, কান্দিও না, কান্দিও হুন বিনয় সূত্রধর, নাম আমার ইজ্জত আলী। কালকে বালায় বালায় থানাত গিয়া মামলাটা উঠাই লইবে। অয়, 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 তুললিব, তুললিব। সুদর টেকা দিতে পারস না, আবার গিয়া মামলা করছস। তুই আমারে চিনস, আমি ইজ্জত আলী, কুনু কাম বাকিত রাখি না। জি অয় আজ্ঞা, আমি মামলাটা তুলি লইমুনে। ইজ্জত আলীর দাদাগিরির কথা আস্তা দুনিয়ায় জানইন, তুমি হয়তো জানো না। কথা বুঝছো নি? কালকে বালায় বালায় গিয়া থানা থাকি গিয়া মামলাটা তুলিলিও। অয়, অয়। আর নাইলে কিন্তু ইজ্জত আলীর হেসে বললে অয়, অয়। তোমার জীবন শেষ। অয়, অয়, তুলিলিব, তুলিলিব, মাফ করি দেও। আর মারউক্কা না আমারে। এই বিনয়র বাচ্চা, আমার দুলাভাইর লগে তুই ফাজলামি করস? এই কানার কানা। ও হালা, আমি না বিনয় সূত্রধর, বিনয় সূত্রধর না, আমার কানার কানা কার কলারো ধরছস তুই? দুলাভাই, তুমি কুন্তা মাতিও না, আইজ তার বাসা নাই দিমু। এই এত বড় সাহস, হ্যাঁ? এই হালার হালা, তুই আমার কলারো ধরছস বে? হারছস রে, হারছস আইজ আমারে মারিয়া। এই আমার কলার থাকি ছাড়, কলার থাকি ছাড়। ও, দুলাভাই রে। ওই যে, ওই যে, ওই যে, ওই যে, তাইবা কোন ভাই, কোন, এই মনে চায় নি কানারে উঠাইলে তো তোর লগে। আমি তো মনে করছি ও বেটারে ধরতাম। ও বেটারে ধরতায়? তুমি ধরলিছো মি আমার কলারো। আচ্ছা, আচ্ছা, মাফ করি দেও। ওই দেখ, ওই দেখ, ওই দেখ, আবার আমার নাকে দিয়া তারাইতে। এই, আইজ মারিলিছি তোরে। আইজ মারিলিছি করামু। ওই মাফ করি দিও, ভুল অই গেছে। আমি তো মনে করছি ও বেটা। এই কানার কানা, ওই দেখ, বিনয় মারি খাইয়া পড়ি রইছে মাটির তল, মাটির মাঝে। আর তুই আমার কলারো ধরতে। আচ্ছা রে, ভালা অইছে, দুখ পাইছস নি? আইজ তুই আমার হাত থাকি বাঁচি গেছস, বুঝছস নি? আমার দুলাভাইর লগে বহুত লম্বা মাত মাতছস বেটা। হুন বিনয়, যেখান কইছি, ওখানকে তাড়াতাড়ি শেষ কর, বুঝছস নি? আর নাইলে কিন্তু তোর অবস্থা খারাপ অইযিবো। অয়, অয়। এখন উঠ। আয়। বুঝছস নি? আমিও তোরে আজকে একদার করিলাম। যা, যা, দৌড়। তোর কপাল বালা, বাঁচি গেছস। জানতে এখন তোরে আমি ছোট না ভাই, দাঁত ওই তো আমি আর, এত ইয়ে করিও না। এই, তুই ওকে লইয়া আয় সাইডে। এই, চলো রে। আটো, আটো। চলো, যাও। এই কিতা বেটা, এই, এই, ভাই না, ভাই। তারা কোন মুখা গেছইন? ও আগে দি তারা। ও, তুই রে গো। বুবু, তুমি কি তারে কিছু জিগাইছিলা? কইছি গো বইন। কি কয়? আমার কথা হে হুনে না। কত করি কইছি, ইতা কইতে কইতে আমার মুখো উখো বেদনা। জিগাইলাম কাগজপত্র কিতা করছো? ইতা বুলে তান বড় ভাইর গেছে রাখছইন। আমি কইলাম কুন সময় তুমার কিতা অইবো? জাগা সম্পত্তির দলিলপত্র যেতা আছে ইতা আমরার গেছে আনিয়া রাখো। না, ইতা আমরার কথা হুনাত নায়। বুবু, পরে হে কি কইলো? তাইন আর কিতা কইবা? আমারে কইলা, "খবরদার, ঘরর বেটিন্তে জাগা সম্পত্তির মাত মাতইন না। তুমরারে কিতা আমি খানি কাপড় কম দিছি নি? ঘরর বেটিন ঘরো থাকো, জাগা সম্পত্তির মাত তুমরা মাতিও না।" অতা জারি জুরি আমার বায় দেইন, আর কিতা করতা? তাও তুমি একটু বুঝাই সুঝাই বলো যে জাগা জমির দলিলপত্রগুলো নিয়ে আসুক। আর কত বুঝাইয়া কইতাম কও চাই? বুঝাইতে বুঝাইতে আমার জানটা শেষ। অখন গো বইন, তুই তান লগে মাতিয়া দেখ, তোর কথা হুনলেও হুনতা পারইন। তুই তো আবার তান জানর জান কলিজার আধখান। আচ্ছা বুবু, আমি তার লগে কথা কই দেখুম নে, কি কয়। আমরা বাড়িত আইছি নি বে? ওই দেখো আইছইন। ওই, ওই, বাড়িয়ার মাথার উপরে লইয়া গুর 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 করিয়া ঘুরবা একজনে। বাড়িয়ার অখন ঠান্ডা থাকতো নায়। ইনো দেখা যায় দুইজনে ঘরো মিটিং করতায়। আমার আদরর দুই গুয়াগি বউ অকল, মাইকো। ইতে ওই দেখো। এই, ওই নাও, তোমার আদরর গুণধর আমার হালা, হালা গো। আমার ভাই আবার তোমারে কিতা করলো? কিতা করছে না, কি কইবা? ভাই। হ্যাঁ? ও বুয়াই। হালার হালা করে কিতা? বুয়াই। আমি বুয়াই না, বুয়াই অনো। এই হালার হালার খানা হালার হালার লইয়া পড়ছি বড় বিপদর মাঝে। রাস্তাঘাটো গেলে যেসব বেটিন্তরে ধরিলা, যেসব মাইনষরে ধরিলা, আরো বিপদ আমার উপরে। খবরদার কইলাম, আমার ভাইরে খানার খানা কইবায় না। আচ্ছা, তোমারে বিয়া করছি কত বছর অইছে? ইয়া আল্লাহ, এইটা কিতা কও? তে কইতাম না নি, এত বছর অইছে তোমারে বিয়া করছি, এখনো হে দুলাভাই চিনে না। ইতা সব বেইমানি। আমি চউখে দেখি নি, আমি যা বেটিন্তরে ধরলিমু। চউখে দেখো না, চউখে দেখো, দেখো, ফাড়ি উড়তে লাগিলা। এ হুনো, হ্যাঁ? খালা কুটুম বদনাম বার করিও না, তোমারও বদনাম। ওই, ওই। ওই, বদনাম তো আমার। দলা চামড়া খান দেখে বিয়া করছিলাম। আর না, না। আমার গলাত গছাইছো। খানা লাগো আমার গলাত গছাইছো। আগে যদি জানতাম, এ খানা এগু আছে, তে আমি আরামও লইলাম না নি। আফা, আমি রাগ করি যাইমু গিয়া। বের বের এখান বন্ধ করবায় নি? ওই। এখান মাথার উপরে লই ওই, যাইবো। বাড়ি, আমি আইলে তো বাড়ি মাথার উপরে উঠি যায়। ও বিনয়রে মারাত গিয়া, আমার কলা ধরি হারছিল আমার মারিয়া। হালার হালা খানা কুনানো। আমার ভাইরে কিন্তু খানার খানা কইবায় না। আমার সহজ সরল ভাই গুতা কিচ্ছু চিনে না। ওই গো বুয়াই, ঠিকউ কইছো। দুলাভাই খালি আমারে নেগলেক্ট করইন। হবায় নাই মে, হুনো। হ্যাঁ? অখন দেখছো নি? অখন আফারেও চিনেন না। যাও, ভাই, উহাকর ভাই, উগুরে নেও, উগুরে তুলে রাখো, যাও, যাও। রাখমু তো, খানা অউক লুলা অউক আমার ভাই। হুনো বুয়াই, তাইন জানইন না, তাইন আস্তা গাঁওত গিরিঙ্গি লাগাইন, তাইন ইজ্জত আলী নাম রাখছইন, ঠিক আছে, কিন্তু দাদাগিরি করিয়া মাইনষরে ঠকাইন, ইতা আমি কই না কুনু সময়, বুঝছো নি? হুনলায় নি বে? আমার খাত, আমার ফিন্দে, আবার আমার নামে বদনাম কর। তোমার ভাইরে সাবধান অই যাইতে কও। আরে ভাই। ওই আবা। ও আবা। যাও তে। তোর লাগি তো কথা হুনিয়াও। হায় রে, হায়। হুনো রে বা ভাইয়াইন, বিয়া করার আগে দেখবায় আগে অলাখান কুলাঙ্গার হালাউলা আছইন নি। যদি অলা কুলাঙ্গার হালাউলা থাকইন, ভুলে বিয়া করবায় চাইও। আমি ইজ্জত আলী লাখান কুলাঙ্গার হালা লইয়া বড় বিপদর মাঝে পড়ছি। ঠিক, চলো, আইও। দেখো জান, আমরা এইভাবে আর কতদিন দেখা করতাম? চলো না, আমরা ঢাকায় গিয়া সংসার পাতি। জান, দেখো, আমি তো সব কিছুই বুঝি, আমি তো সব কিছুই জানি, কিন্তু আম্মা আব্বা যে। আরে পাগল, খালি কিন্তু কিন্তু করিও না। সব ফ্যামিলিত আব্বা আম্মায় পয়লা মানিয়া নিন না, বেজাল করইন, আর পরে নাতিনুষা পাইয়ালে এমনেও সব মানিয়া নিন গিয়া। দেখো জান, আমার যে ডর করে। তুমি কুনু টেনশন করিও না। আমি কেমনে কিতা করমু? তুমি কইয়া দাও আমারে। আমার কলেজর ব্যাগ আছে না নি? কলেজো যাওয়ার কথা কইয়া সব কাপড় চোপড় না নি, অউ ব্যাগর ভিতরে ঢুকাইয়া আর আউট কুনু রাস্তা বায় আইবায়। আমি গাড়ি লইয়া অনো থাকমু কুনু আনো উবাত, আর অউ গাড়িত উঠিয়া যাইমু। আচ্ছা জানো, তাহলে তুমি ওখানে থাকিও, আমি আইমু, হ্যাঁ? তোমারে পাওয়ার লাগি আমি সব কিছু করতে পারি। আম্মা, আমি কলেজে যাইরাম গিয়া। আইজ থাকি বেটি অত সকাল সকাল? কলেজে গো আম্মা, একটা ইম্পর্টেন্ট ক্লাস আছে, যাইগি তো। কিছু খাইয়া গেলে না? না, আজকে পেটো ভুক লাগে না আম্মা। তো যা, সকাল সকাল আইস। যাইগি আম্মা, দোয়া করিও, হ্যাঁ? আচ্ছা, যাও। খেয়াল করি যাইস। এই ইঙ্গা কানার ঘরর কানা, এই বেদিশার ঘরর বেদিশা, এই রাস্তাতে জঙ্গলে দিতে কেনে? আস্তা দিনটা হোজা মারো ইয়ার লেমটির কুটো ধরি ধরি। এই কুনুদিন লেমটির কুটো ধরি ফাঁস লাগি মরি যাইবে। দেখো দুলাভাই, আস্তা দিন তুমার লগে টেটে টেটে করাও। তুমি আমারে ইজ্জত দেরায় না, বুঝছো নি? কুন্তা মাতি না, খালি আমার বইন বিয়া করতো বা আগাইয়া দেখিয়া। তুমি যদি আবার আমারে ইজ্জত দেও না, তে কিন্তু আমি কানা অফিস কইলাম, আমি তুমার লেমটি ধরি আমি সুসাইড বরণ করমু। ইঙ্গা বেদিশার বেদিশা, এই তিন করার ফুয়া, তিন করার ফুয়া, আস্তা দিন থাকস আমার লেঙ্গুর কুটো ধরি ধরি। এই, এই, আমি যদি ইয়ো না করি, তুই কিতা করবে রে তুই? এই কিতা করি লিবি তুই? পুলিশো কারেন্ট অইবো তুমার নামে। এঙ্গা ভূতর ভূত কুনানোর। ওয়ারেন্ট রে কর কারেন্ট। কত বড় ভূত, তুই মানুষ অইতে নানি কোনোদিন? আর চল বাড়িত, দেখি তো কারেন্ট বার করবি না কিলাখান। আয়। হায় হায় রে, ও বুড়ি রে, তুই ইতা কিতা করলে রে? ও বুড়ি, তুই আমার সর্বনাশ কেমনে করলে গো? ও বুড়ি রে, তুই ইতা কিতা করলে গো মাই? ও শিমুলর বাপ গো, তুমি হুনিয়া যাও, তুমার ফুড়িয়ে ফুয়ার লগে ভাগিয়া গেছে। এই, কিতা অইছে রে? কিতা অইছে? কিতা সর্বনাশ অইছে? তুমার ফুড়িয়ে ফুয়ার লগে ভাগিয়া গেছে। ইয়ে কিতা কইলে? হ্যাঁ? শিমুলর মাইতে কিতা হুনাইলে তুমি? হ্যাঁ? কিতা হুনাইলে তুই? বাবা, কিতা অইছে? ও ভাই রে। সর্বনাশ করি লাইছে রে। ভাই, সর্বনাশ অই গেছে রে ভাই। কিতা করলে? কিতা সর্বনাশ? ও শিমুলর বাপ গো। হ্যাঁ? কিতা অইছে গো? কও না কেনে? আমি যেখান করাম হাছাউ কইরাম গো। ওই দেখো, তুমার ফুড়িয়ে চিঠি লেখিয়া গেছে। কাম অই গেছে। হায় রে ইজ্জত আলী, তুমার ইজ্জত আর রইলো না। হায় রে বুড়ি, তুই আইজ ইজ্জত আলীর মুখো গু মাখাইয়া গেলে। এখন আস্তা গাঁওর মাইনষে ইজ্জত আলীর মুখো গু মাখাইবো। ইজ্জত আলীর দাদাগিরি আর গাঁওর মাঝে চলতো না। যে কিতা করিয়া গেলে রে বুড়ি কাণ্ডে। দুলাভাই, দুলাভাই, তুমি জানো? অইছে, যা অইবার অই গেছে। বাদ দিলাও, অনে দেখি কোন ফুয়ার লগে ভাগিয়া গেছে আমার ভাগ্নি গো। ও বুড়ি রে, তুই কিতা করলে গো মাই? শোনো, কান্দাকাটি করে কোনো লাভ নাই। অয়, অয়। আগে কাজ করো, খোঁজ করো মাইয়াটা কার লগে পলাই গেছে। অয়, অয়। এইটা খোঁজ করো, মেয়েটা কোন জায়গায় আছে, কি অবস্থায় আছে, ওঠো। অয়, অয়। এই, কান্দো না। দুলাভাই কই? দুলাভাই। ও দুলাভাই। ওরে, হ্যাঁ, উঠো, আগে উঠো। আগে আমার ভাগ্নিগুরে তুকাইয়া বার করে। দুলাভাই, কান্দিও না, আগে দেখি কোন দাড়ির ফুয়ায় আমার ভাগ্নিরে লইয়া গেছে। হায় রে ইজ্জত আলী, তোমার ইজ্জত আর রইল না। না, না, তোমার দাদাগিরি আইজ শেষ অই গেল রে। না, না, কুনু সমস্যা নাই। হায় রে বুড়ি, কিতা করলে রে তুই রে? দেখতাম অইবো কোন দাড়ির ফুয়ায় আমার ভাগ্নিরে আনছে। আমার মুখো চুনকালি মাখাইয়া তুই গেলে গি। আইজ ইজ্জত আলী থাকা মরা সমান অই গেল। না, কান্দিও না, কান্দিও না, কান্দিও না। মফিজ চল, আয় দেখি তে। অয়, অয়। দুলাভাই, তুমি কুনু চিন্তা করিও না। আগে দেখতাম অইবো আমার ভাগ্নিরে কোন দাড়ির ফুয়ায় ভাগাই লইয়া গেছে। আমার বড় আরাম লাগে, কইবা কেনে? আমি আপনারারে এখান লোকেল কথা কইরাম। আমার দুলাভাইয়ে বিয়া করছিলা বাগাইয়া, এর দায় তান ফুড়ি গেছে গি অখন বাগিয়া। কেউরর ক্ষতি করলে যে ক্ষতি অয়, অনে তাইন বুঝ পাইবা নে।